สวัสดีครับพี่น้อง ตื่นมาตอนเช้ามื้อนี้ก็ลมโพๆ เด้ อากาศหนาวเย็นลงเนาะครับเนาะ ช่วงนี้มาอีกแล้วลมหนาว รักษาสุขภาพกันเด้อ FC พี่น้องเกษตรกรชาวนาเฮา พ่อใหญ่การก็มาเบิ่งสวนน้อยพี่น้อง สวนน้อย สวนข้างบ้านเนาะ สวนข้างบ้านอยู่ในบ้าน แต่ว่าก็ล้อมฮั้วล้อมฮาวไว้นำ บ่มีไกลดอก แต่ว่ากันหมากันแมวเจ้าของนี่แหละ กันสัตว์เลี้ยงเจ้าของ กำลังก้าผักในผักอยู่ นี่ สวนน้อยพี่น้อง สวนน้อย นี่ สวนน้อย เบี้ยผักก็กำลังเกิดพี่น้อง กำลังเกิด ปลูกพืชหลังนาพี่น้อง ปลูกพืชหลังที่เฮาเก็บเกี่ยวข้าวแล้ว รัฐบาลมีให้คนละ 2,000 บาทต่อไร่ บ่เกิน 10 ไร่ต่อครัวเรือนเนาะครับเนาะ เพิ่นเอิ้นว่างดนาปลัง ปีนี้ถ้าหากว่าไผบ่ลงนาปลัง หรือว่าปลูกพืชหลังทำนาปีแล้ว แต่ว่าบ่เฮ็ดนาปลังนะครับเนาะ ก็คือเปลี่ยนจากการเฮ็ดนาปลังไปปลูกพืชอย่างอื่น อย่างเช่นตระกูลถั่ว หรือว่าข้าวโพดเลี้ยงสัตว์จั่งซี้นี่ หรือว่าประเภทอื่นๆ เนาะครับเนาะ หรือว่าประเภทอื่นๆ รัฐบาลสนับสนุนให้พี่น้อง ผ่านเงินจากปุ๋ยคนละครึ่ง ยกเลิกโครงการปุ๋ยคนละครึ่ง ไปเป็นเงินสนับสนุนให้กับพี่น้องเกษตรกรชาวนา ไร่ละ 2,000 บาท บ่เกิน 10 ไร่ จะเข้า ครม. อังคารหน้านี่ จะเข้า ครม. อังคารหน้านี่ครับเนาะ ได้แน่นอนเพิ่นว่า ทางร้อยเอกธรรมนัส พรหมเผ่า เพิ่นเป็นตัวแม่บทในส่วนของการผลักดันอยู่ ทีนี้มันจะได้อีหลีบ่ หรือว่าจั่งใด ไปเบิ่งแฟ้มภาพแฟ้มข่าวจากที่พ่อใหญ่การได้มาพี่น้อง ถือว่าเป็นแหล่งข่าวที่มีข้อมูลน่าเชื่อถือเนาะ สองแฟ้มภาพแฟ้มข่าวว่ามันเป็นจั่งใดนะครับเนาะ รายละเอียดของโครงการเนาะครับเนาะ ไผจะเข้าร่วมก็ได้เด้อ ในส่วนของเกษตรกรพี่น้องชาวนา ข่าวดีสำหรับเกษตรกรชาวนากว่า 4 ล้านครัวเรือนในประเทศไทยครับ เพราะว่าภาครัฐเขาเดินหน้านะครับ ที่จะลดปริมาณข้าวส่วนเกินในตลาด และก็จะเป็นการช่วยเพิ่มรายได้ให้กับเกษตรกรชาวนาด้วยนะครับ กับโครงการปรับเปลี่ยนนาปรังเป็นพืชหลังนา โดยคุณนเรศ ธำรงทิพยคุณครับ รัฐมนตรีช่วยว่าการกระทรวงเกษตรและสหกรณ์ก็เปิดเผยนะครับ ว่าคณะกรรมการนโยบายและบริหารข้าวแห่งชาติ ที่มีท่านนายกอนุทิน ชาญวีรกูลเป็นประธานเนี่ยนะครับ ได้พิจารณามาตรการในการดูดซับผลผลิตข้าวส่วนเกิน ปีการผลิต 68/69 หนึ่งในมาตรการสำคัญเลยครับ ก็ชื่อโครงการปรับเปลี่ยนนาปรังเป็นพืชหลังนา โดยจะสนับสนุนเกษตรกรนะครับ ไร่ละ 2,000 บาท ไม่เกิน 10 ไร่ต่อครัวเรือน ครอบคลุมพื้นที่เป้าหมาย 1 ล้านไร่ครับ โดยโครงการนี้ครับ ก็จะเป็นการลดปริมาณข้าวส่วนเกินในตลาด พูดง่ายๆ ก็คือหลังจากเกษตรกรชาวนาครับ เก็บเกี่ยวข้าวนาปรังแล้ว ก็ให้ปลูกพืชชนิดอื่น ซึ่งเมื่อปริมาณข้าวในตลาดมีปริมาณที่เหมาะสม ก็จะทำให้ราคาข้าวนั้นดีขึ้นด้วยนะครับ ช่วยเพิ่มรายได้ให้กับเกษตรกร หลังจากนี้ก็อยู่ในขั้นตอนที่กรมส่งเสริมการเกษตรนะครับ จะไปจัดทำรายละเอียดผลตอบแทนของชาวนาในการปลูกพืชหลังทำนาปรังของพืชแต่ละชนิดครับ ไม่ว่าจะเป็นพืชไร่ ไม้ดอก ไม้ประดับ สมุนไพร จัดทำรายละเอียดให้เรียบร้อย เพื่อเตรียมเสนอคณะรัฐมนตรีในการพิจารณาอนุมัติต่อไปครับ คืบหน้าโครงการปรับเปลี่ยนการปลูกข้าวนาปรังเป็นพืชหลังนาให้พี่น้องเกษตรกร 2,000 บาท ไม่เกิน 10 ไร่ต่อครัวเรือน วันนี้จะสรุปเรื่องนี้ให้ฟังกันครับ ข้อมูลนี้จากนายนเรศ ธำรงทิพยคุณครับ รัฐมนตรีช่วยว่าการกระทรวงเกษตรและสหกรณ์ ออกมาพูดถึงหนึ่งในมาตรการสำคัญในที่ประชุมคณะกรรมการนโยบายข้าว คือโครงการปรับเปลี่ยนนาปรังเป็นพืชหลังนาครับ ที่จะสนับสนุนให้พี่น้องเกษตรกรเนี่ยไร่ละ 2,000 บาท ไม่เกิน 10 ไร่ต่อครัวเรือน ครอบคลุมพื้นที่ประมาณ 1 ล้านไร่ ระยะเวลาในการดำเนินการเนี่ยถึงกันยายน 69 เพื่อเป็นการช่วยเหลือรายได้ของพี่น้องเกษตรกร แล้วก็ลดปริมาณข้าวส่วนเกินในตลาดครับ ล่าสุดที่ประชุมครับได้มอบหมายให้กระทรวงเกษตรและสหกรณ์โดยกรมส่งเสริมการเกษตร กลับไปจัดทำรายละเอียดเพิ่มเติม เช่นผลตอบแทนของชาวนา ที่จะได้รับจากการปลูกพืชหลังนาแต่ละชนิดครับ ทั้งพืชไร่ ผัก ไม้ดอก ไม้ประดับ สมุนไพร แล้วก็พื้นที่เป้าหมายของโครงการครับ โดยให้กลับมานำเสนอต่อที่ประชุม นบข. หรือที่ประชุมข้าวเนี่ยนะครับ ครั้งหน้า เพื่อที่จะนำเสนอ ครม. ต่อไป หากมีการเคาะเรียบร้อย เดี๋ยวจะรีบเอาข่าวมาบอกพี่น้องเกษตรกรเลยครับ เร็วไวเข้าใจง่าย สวร ขอบอกครับ นั่นก็คือรายละเอียดนะพี่น้อง รายละเอียด ถือว่าเป็นรายละเอียด ถือว่าเพิ่น หยิบยกให้มาเห็นข้อแตกต่างหรือว่าความชัดเจนได้ชัดเจนอยู่ ในส่วนของการปรับเปลี่ยนพืช หลังจากที่เฮาเฮ็ดนาปาแล้ว ข้าวนาปี โดยที่เฮาเปลี่ยนจากข้าวนาปรังเป็นพืชอย่างอื่น พืชชนิดอื่นเนาะครับเนาะ โครงการ 1 ล้านไร่พี่น้อง วัตถุประสงค์ก็คือเป้าหมาย 1 ล้านไร่ แต่ว่ามันอาจจะเกินกว่านั้นนะครับเนาะ แต่ว่าเพิ่นบอกว่าบ่น่าจะเกิน 1 ล้านไร่ ทีนี้ก็มาเบิ่งว่า พื้นที่เกษตรกรชาวนาเฮาที่จะได้รับเงินไร่ละ 2,000 บ่เกิน 10 ไร่นี่ ครัวเรือนละ 20,000 บาทนี่ มันเป็นพื้นที่ไหนแน่ ไผเป็นผู้ขึ้นทะเบียนแน่ อันนี้ทางเกษตรเพิ่นก็จะจัดทำเอกสารออกมาเนาะครับเนาะ แล้วก็ไปขึ้นทะเบียนกัน ให้พี่น้องเกษตรกรชาวนาเฮานี่ไปขึ้นทะเบียน ถ้าหากว่าบ่เฮ็ดนาปังแล้ว ถ้าเฮาบ่ปลูกนาปัง บ่เฮ็ดนาปังแล้ว เฮาก็จะได้เงินชดเชยอยู่ แล้วอีกอย่างหนึ่งเพิ่นก็สนับสนุนให้ไปปลูกพืชอย่างอื่น ไปรอเบิ่งว่ามันจะได้อีหลีบ่ ได้ไร่ละ 2,000 อีหลีบ่เนาะครับเนาะ มันได้ไร่ละ 2,000 อีหลีบ่ แต่ว่าทั้งนี้ทั้งนั้นพยาการก็เห็นนำเด้อ ถ้าหากว่าปลูกพืชอย่างอื่น แต่ว่าแนะนำให้ปลูกพืชอย่างอื่น แต่ว่าพยาการเป็นห่วงเรื่องตลาดเนาะครับเนาะ เรื่องตลาด ฝากวอนไปถึงรัฐบาลนำเนาะครับเนาะ ถ้าหากว่าให้เปลี่ยน ให้ไปปลูกพืชอย่างอื่น อย่างเช่นถั่ว อย่างเช่นข้าวโพดจั่งซี้ ราคาต้องได้เด้ ยามเฮาเก็บเกี่ยว ยามเฮาเก็บบักถั่วขาย หรือว่าเก็บข้าวโพดขายเนี่ย ราคามันต้องได้เด้ บ่แม่นว่าเฮาปลูกซุมนี่ เห็นว่าได้เงินไร่ละ 2,000 แล้ว จ่ายไร่ละ 2,000 แล้ว บ่เกิน 10 ไร่แล้ว เกษตรกรได้มาแล้ว ในเรื่องของตลาดก็ปล่อยปละละเลย บ่สนใจนี่ โอ้ย แบบนี้ก็แย่เลยเด้ นะครับเนาะ แย่เลย แต่ว่าอีกด้านหนึ่งก็คือข้าวนาปรัง ถ้าหากว่ามีพื้นที่ 1 ล้านไร่หายไป ปลูกพืชอย่างอื่น บ่หว่านข้าวจั่งซี้เนี่ย บ่เฮ็ดนาปรังนี่ พื้นที่หายไป 1 ล้านไร่ ข้าวนาปรัง ผู้ที่เฮ็ดข้าวนาปรังก็จะเหลือน้อยลงแม่นบ่ ก็จะเหลือน้อยลง พอเหลือน้อยลงนี่ เฮ็ดให้ผลผลิตทางการเกษตรข้าวนาปรังนี่ก็จะปรับราคาขึ้นเด้อบัดนี้ เพราะว่าคนมันเฮ็ดน้อยลงเนาะ ในเมื่อคนเฮ็ดน้อยลงแล้ว อิหยังก็ซ่างพี่น้อง ถ้ามันน้อย ตลาดหลาย สินค้ามันก็จะแพงขึ้นบัดนี้ สินค้ามันก็จะแพงขึ้นเนาะครับเนาะ แต่ว่าถ้าหากว่าสินค้ามันหลาย ผู้ซื้อน้อย ราคามันก็จะต่ำลงจั่งซั้นน่ะนะ ราคาก็จะถูกลง เป็นเรื่องปกติเนาะครับเนาะ เป็นเรื่องปกติ บ่ว่าอิหยังก็ได้ล่ะ เฮ็ดหยังก็ได้ นี่แหละ รอเบิ่งความชัดเจนของท่านร้อยเอกธรรมนัส พรหมเผ่า วันอังคารหน้าเด้อพี่น้องเด้อ ในส่วนของการประชุมร่วม นบข. ครั้งที่ 2 ครั้งแรกนี่อังคารที่แล้วเนาะครับนะ อังคารที่แล้ว เพิ่นประชุม นบข. ออกมาแต่งตั้งคณะกรรมการ นบข. ใหม่ เพราะเป็นรัฐบาลใหม่ เพิ่นก็เลยแต่งตั้งใหม่ ทีนี้โครงการก็เลยยังบ่ทันได้ไปไสมาไส มีแต่นำเสนอ แต่ทั้งนี้ทั้งนั้น เพิ่นจะนำเข้าสู่ นบข. อังคารหน้า เสร็จแล้วก็เข้านำ ถ้าหากว่า นบข. อนุมัติผ่านแล้วก็เข้าไปสู่ ครม. ในการอนุมัติเด้อพี่น้องเด้อ ก็รอเบิ่งซะก่อนว่าคณะ ครม. ชุดนี้จะอยู่ฮอดอนุมัติบ่ เนาะพี่น้องนะ เพราะว่ามันมีหลายเรื่องหลายราว มีหลากหลายการเมืองรสชาติหลายๆ อย่างเนาะครับเนาะ รอเบิ่งรอติดตามต่อไปว่าจะเป็นจั่งใด รอเบิ่งรอติดตามต่อไปว่าจะเป็นจั่งใด ถ้ามันได้อีหลีก็ไคอยู่เนาะ มันก็เป็นผลดี เพราะพยาการก็ว่ามันก็เป็นผลดีต่อพี่น้องเกษตรกรชาวนาเฮานี่ล่ะ มันก็เป็นข้อดีของพี่น้องเกษตรกรชาวนาเฮานี่แหละ ถ้าหากว่ารัฐบาลส่งเสริมบ่ให้ปลูกพืชหลังนาแล้ว ก็ต้องมีหยังมาทดแทนเขาก็ยังว่าหั่นละ เนี่ย แต่นี่ทางรัฐบาลมันก็รับผิดชอบอยู่เนาะครับเนาะ รับผิดชอบอยู่ แล้วก็ส่งเสริมให้อยู่ เงินไร่ละ 2,000 บาท บ่เกิน 20 ไร่ต่อครัวเรือนนี่ โอ้ ขอโทษหลายๆ แต่ว่าเพิ่นก็บอกว่าได้แน่นอนติล่ะ อันนี้ตามที่เพิ่นว่าเด้ ถ้าหากว่า ครม. หรือว่า นบข. อนุมัติแล้ว ได้แน่นอนเพิ่นว่า การันตีได้เลย เพิ่นว่าให้แน่นอน ได้แน่นอน เพื่อที่จะลดปริมาณข้าวนาปังลงเนาะครับเนาะ ปริมาณข้าวนาปังลง ก็รอเบิ่งซะก่อนว่าแนวโน้มมันจะเป็นจั่งใดเนาะครับเนาะ เพราะว่า ครม. ที่แล้ว ที่ประชุม ครม. ก็เพิ่งจะอนุมัติในส่วนของการซ่อยเหลือน้ำท่วมภาคใต้หาดใหญ่นะพี่น้อง มันเป็นวาระเร่งด่วนเนาะครับเนาะ ซ่อยเหลือ อู้ มีผู้สูญเสียหลายเด้อพี่น้อง ในส่วนของน้ำท่วมภาคใต้อะ โดยเฉพาะชาวหาดใหญ่เนี่ย อู้ หลายพี่น้อง หลายร้อยคนเนาะครับเนาะ สูญเสียชีวิตและทรัพย์สิน โอ้ เป็นตาเป็นห่วง อันนี้พายุจะเข้ามาอีกล่ะ แต่ว่าภาคอีสานเฮากับภาคเหนือ ภาคอีสานเฮาบ่ได้รับผลกระทบเด้อพี่น้องเด้อ ถ้าได้รับผลกระทบก็ส่วนน้อยเนาะครับเนาะ นอกจากว่าเป็นฝนเหมือนกับฝนหลงฤดู ฝนหลงฤดูแค่นั้นแหละ แต่ว่าได้รับผลกระทบบ่หลายเนาะครับเนาะ บ่หลาย เพราะว่าพุ้นมันไปภาคใต้อีกล่ะ ฝนน่ะ พายุเข้าภาคใต้อีกล่ะ หวั่นว่ามันจะเกิดน้ำท่วมซ้ำซากอยู่เนาะครับเนาะ เพราะฉะนั้นก็ติดตามทางกรมอุตุไว้ดีๆ เด้อ แต่ว่าภาคอีสานกับภาคเหนือเฮานี่โชคดีที่ว่าลมมรสุมแผ่ลงมา ร่องความหนาวนั่น ลมหนาวน่ะ มันกดทับลงมาพี่น้อง มันกดต่ำลงมา ก็เลยเฮ็ดให้บ่มีผลกระทบเนาะครับเนาะ พายุมันสลายไปซะก่อน พายุมันสลายไปซะก่อน ก็ถือว่าเป็นผลดีต่อพี่น้องเกษตรกรที่ปลูกผักปลูกไม้ตอนนี้เนี่ย แบบนี้ถ้าพ่อใหญ่การปลูกแบบนี้ ถ้าพายุเข้านี่ เละตุ้มเป๊ะเบิดเด้เนี่ย ถ้าฝนตกมานี่ เละตุ้มเป๊ะเบิดแล้ว มันบ่เหลือเด้นี่ แต่ว่ามันบ่มีดอก ตอนนี้ก็คือหน้าหนาวเนาะครับเนาะ ส่วนมากเกษตรกรที่เฮ็ดไร่เฮ็ดนาแล้วก็จะหันมาปลูกนี่ล่ะ พืชสวนครัว พืชสวนครัวเอาไว้พอได้คบได้กิน พอได้เก็บเนาะครับเนาะ ดีกว่าเฮาซื้อซุมื้อ ดีกว่าเฮาซื้อซุมื้ออยู่เด้ ผักสวนครัวเฮ็ดบ่หลาย เฮ็ดน้อยๆ สวนครัวเฮ็ดน้อยๆ เนาะครับเนาะ บางคนก็ถ้าเฮ็ดหลายๆ ก็ฮอดได้ขายพู้นแล้วเนาะ นำเงินมาจุนเจือครอบครัว สำหรับผู้ที่บ่ค่อยมีเวลานะครับเนาะ แต่ว่าผู้ที่มีเวลาก็โอเคอยู่ ผู้มีเวลาก็เฮ็ดได้นะครับเนาะ ปลูกพืช อย่าลืมเด้อพี่น้องเด้อ ปลูกพืชหลังเข้านาปี ถ้าเข้าร่วมโครงการก็รอความชัดเจนของทางกระทรวงเกษตรและสหกรณ์ว่าจะเปิดให้ขึ้นทะเบียนตอนไหนนะครับเนาะ ยาสูบก็ดีเด้ ยาสูบเนาะครับเนาะ แถวชุมชนบ้านพ่อใหญ่การก็ปลูกกันหลายอยู่ ยาสูบนะ อันนี้ก็ได้ดีทั้งสองทางแล้วล่ะ ถ้าหากว่าทางภาครัฐจะมาอุดหนุนนำ มาส่งเสริมนำ แล้วก็ในส่วนของโรงงาน เจ้าของไอ้ที่เพิ่น ยาสูบที่เพิ่นมาให้ปลูกนี่ เพิ่นก็ฮับราคาดีเด้ เอาไปขายเพิ่นมันก็ได้ราคาดีเด้ ไร่สองไร่ได้เงินเป็นแสนพุ้นเนาะ เห็นไทบ้านเพิ่นเฮ็ดกัน พ่อใหญ่การบ่ทันได้เฮ็ดดอก แต่ว่าเพราะว่าพ่อใหญ่การบ่มีเวลานะ ออกแรงมานี่บ่มีเวลาล่ะ แต่ว่าปีนี้ก็เซาๆ จักหน่อยงานเวทีเครื่องเสียงเนี่ย เอาคลิปหน้าพ้อกันใหม่พี่น้อง คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ โอ้ ลมแฮง เบิ่งติล่ะ ลมแฮงแฮง โผล่โผล่เลยแล้ว เบิ่งติล่ะ เอ้ย ลมแฮง